నమస్తే. వెల్కమ్ బ్యాక్ టు మై ఛానల్ మామ్స్ ఇన్ఫినిటీ. సో, ఈరోజైతే ఒక రైనీ డే వ్లాగ్ లాగా చేశానన్నమాట. అండ్ ఆఫీస్‌లో ఈరోజు వర్క్ లేదు. సో, కొంచెం మూడ్ అప్‌సెట్‌గా ఉంటే నర్సరీకి వెళ్దామని వెళ్ళాను. అండ్ ప్లాంట్స్ ఏది పర్చేస్ చేయడం లేదు. జస్ట్ వెళ్లి చూసుకొని వద్దాం అన్నట్టుగా వెళ్ళా. కొన్ని మొక్కలైతే బాగా నచ్చాయి గానీ తీసుకోవడానికి వెళ్ళలేదు. బికాజ్ రీజన్ అయితే నేను సూన్ చెప్తాను. ఒక బిగ్ అనౌన్స్‌మెంట్ లాగా చేయాలనుకుంటున్నా. మా లైఫ్‌లో ఒక డ్రీమ్ ఫుల్‌ఫిల్ అవుతుంది. సో, దాని గురించి నేనిప్పుడు ప్లాన్స్ అయితే ఏది కొత్తగా తెచ్చుకోవడం, దాన్ని కేర్ చేయడం లేదు. అండ్ కొంచెం అలా టైమ్ స్పెండ్ చేస్తే నేను కొంచెం రిలీఫ్ అవుతాను అన్నట్టుగా మాత్రమే వెళ్ళాను. నాలా మీలో కూడా ఎవరైనా ఉన్నారా? ప్లాన్స్‌ని, బుక్స్‌ని మాత్రమే ప్రేమించేవాళ్ళు. సో, మనం ప్లాన్స్‌తో మాట్లాడొచ్చు. అవి మనతో మాట్లాడతాయంట. మీకిదెవరికైనా తెలుసా? నాకైతే మంచి ఎక్స్‌పీరియన్స్. ఎర్లీ మార్నింగ్స్ లేచి నేను ప్లాంట్స్ దగ్గర కూర్చొని, లేక వాటిని టచ్ చేస్తూ, ఒక హగ్ చేసుకోవడం వల్ల డే మొత్తం చాలా అంటే చాలా పీస్‌ఫుల్‌గా, హ్యాపీగా అనిపిస్తది నాకు. ఇది నా పర్సనల్ ఎక్స్‌పీరియన్స్ అండ్ కొందరికి సిల్లీగా కూడా అనిపించొచ్చు. బట్ ఇట్స్ ట్రూ. అండ్ ఇక్కడ ఒక స్టార్ ఫ్రూట్ చెట్టు ఉంది. సో, వాళ్ళ పర్మిషన్ తీసుకొని ఒక 4 ఫ్రూట్స్ అలా ప్లక్ చేసుకున్నాను. జస్ట్ కావాలని అంతే. ఇది వాటరీ కంటెంట్ చాలా ఉంటుంది. అండ్ రేర్‌గా దొరుకుతుంది. స్టార్ ఫ్రూట్స్ ఎవరు చాలా సెల్ చెయ్యరు. సో, నాకు నచ్చి ఇలా తీసుకున్నా. బట్ తినడానికి మరీ అంత టేస్టీగా ఏం లేదు. సో, కొంచెం అలా టైమ్ స్పెండ్ చేసి ఇంటికొచ్చేసాను. సో, ఇక్కడైతే స్టార్ ఫ్రూట్ కట్ చేసి ఇచ్చాను గానీ ఎవరు తినలేదు. నేనొకటి, రిషి ఒకటి తిన్నామంతే. కొద్దిగా ప్లాంట్స్ దగ్గర వర్క్ ఉంటే ఆ వర్క్ చేసుకుంటున్నాను. ఈ మట్టినంతా కొంచెం ఇలా డిగ్ చేస్తున్నాను. జస్ట్ ఒక చిన్న ఐరన్‌ది కంబిలాగా ఉంటే దాన్ని యూజ్ చేసి ఇలా డిగ్ చేసి దీంట్లో ఆర్గానిక్ ఎరువు అంటే నేను ఇంకా మన భాషలో చెప్పాలంటే తిప్ప ఎరువు ఉంటది కదా! సో, దాన్ని తెచ్చుకున్నాను గాబట్టి దాన్ని ఇక్కడ వేస్తున్నాను. అండ్ ఇదేంటంటే కొంచెం మాయిస్ట్ అంతా లేకుండా డ్రై చేసి పంపించారు అమ్మ. సో, దాన్ని ఇలా అంతా ప్లాంట్స్‌కి వేసుకుంటున్నాను. ఒక మంత్లీ ట్వైస్ ఆహ్, ర మంత్లీ వన్స్ ఇలా వేస్తూ ఉంటాను. సో దట్ ఏంటంటే ప్లాంట్స్‌కి ఒక మంచి లాగా పనికొస్తుంది అని అంతే. అండ్ ఎరువు వేసినంక అలాగే ఇలా డిగ్ చేసినాక కంపల్సరీ వాటర్ చేసుకోవాలి ప్లాంట్స్‌కి. లేకపోతే ఫాస్ట్‌గా డ్రై అయిపోయే ఛాన్సెస్ ఉంటాయి. మనం అనవసరంగా ఫోన్ స్క్రోల్ చేస్తూ ఇన్‌స్టానో ఆర్ గూగుల్‌లోనో లేకపోతే ఇంకేదైనా విషయాల మీద మన టైమ్‌ని ఇన్వెస్ట్ చేస్తూ మన బ్రైన్ పాడు చేసుకుంటూ ఉంటాం. నేనే కాదు నాలాగా చాలామంది చేస్తుంటారు. బట్ ఒక్కసారి థింక్ చేసి చూడండి. ఇలా ప్లాంట్స్ ఒక్క ప్లాంట్ అయినా సరే ప్రతి ఒక్కరి ఇంట్లో ఒక చిన్న ప్లాంట్ అయినా పెంచుకోవడం వల్ల దానివల్ల మనకొచ్చే ఒక పాజిటివ్ ఎనర్జీ, పాజిటివ్ థాట్స్ వల్ల మన డే ఎలా మారుతుంది అని థింక్ చేసి చూడండి. ఆ టైంని ఇలా ప్లాన్స్ మీద ఇన్వెస్ట్ చేయడం వల్ల మన మైండ్ బావుంటది. మనం హ్యాపీగా ఉంటాం. మన సరౌండింగ్స్ హ్యాపీగా ఉంటాయి. మన పాజిటివ్ థాట్స్ ఇంప్రూవ్ అయితాయి. పాజిటివ్ నేచర్ ఇంప్రూవ్ అవుతుంది. అండ్ ఫోన్ స్క్రోలింగ్ తగ్గించొచ్చు. నేనైతే ఫోన్ అస్సలు స్క్రోల్ చేయడం నాకు నచ్చదు. సో, ఆల్మోస్ట్ ఇలా ప్లాన్స్‌తో, బుక్స్‌తో టైమ్ స్పెండ్ చేయడం వల్ల మనల్ని చూసి మన పిల్లలు, మన నెక్స్ట్ జనరేషన్ కూడా నేర్చుకుంటారు. సో, ఈ వర్క్ అంతా కంప్లీట్ అయ్యే లోపల వర్షం కూడా స్టార్ట్ అయిపోయిందన్నమాట. సో, ఇంకెలాగో వర్షం పడుతుంది కదా అని మంచిగా వాటర్ వేయడం ఆపేసాను. బికాజ్ ఎలాగో వర్షం పడితే వాటర్ అదే సరిపోతుందని. తర్వాత ఇంట్లోనే కొంచెం ఒక టీ చేద్దామన్నట్టుగా స్టార్ట్ చేస్తున్నాను ఇక్కడ. సో, దానికి ఇక్కడ తులసి లీవ్స్ పెరుక్కున్నాను. ఎందుకంటే ఈ టీ అయితే మా ఆయనది ఢిల్లీ వెళ్ళినప్పుడు తనక్కడ తాగారంట. 'సుధామా చాయ్' అని. సో, అప్పటింకా ఎప్పుడైనా ఇయర్‌లీ వన్స్ ఆర్ ట్వైస్ మాక్సిమం ఇయర్‌కి 3 టైమ్స్ మాత్రమే చాయ్ చేస్తాము మా ఇంట్లో. లేకపోతే అసలు చెయ్యనే చెయ్యము. సో, తన దగ్గర ఈ రెసిపీ నేర్చుకున్నా. జస్ట్ డైరెక్ట్ పాలల్లోని మనం టీ పౌడర్ వేసి బాగా కాయడానికి పెట్టాలి. సో, ఈ లోపల మసాలాని ప్రిపేర్ చేసుకోవాలి. లైక్ చెక్క, లవంగ, మిరియాలు అండ్ డ్రై జింజర్‌ని వేసుకొని అండ్ ఇలాకులు ఇన్ని వేసుకొని బాగా
దీన్ని దంచుకోవాలి. లైక్ ఒక పౌడర్ లాగా, మీన్స్ అంత ఫైన్ పౌడర్ అవసరం లేదు. ఇలా బరగ్గా దంచుకొని దీన్ని టీలోకి యాడ్ చేసుకోవాలి. అలాగే కొన్ని ఈలాకుల్ని నేను డైరెక్ట్‌గానే కాయడానికి పెట్టినప్పుడు, టీ పౌడర్ వేయడానికి పెట్టినప్పుడు దాంట్లోనే యాడ్ చేసుకున్నాను. తర్వాత ఫ్రెష్ జింజర్‌ని కూడా దీంట్లో వేసుకొని దంచుకోవాలి. దీన్నైతే మేము కుట్టని అంటాం. అండ్ చిన్న రోలు. అండ్ తెలుగులో ఏమంటారో నాకు చెప్పండి. మీన్స్ రోల్ అనే అనుకుంటా. కాకపోతే ఇంకేదైనా ఉంటే నాకు కామెంట్‌లో చెప్పండి. సో, తెలుసుకుంటాను. సో, దీన్ని కూడా మనము ఈ పాలల్లోకి యాడ్ చేసేసుకోవాలి. అండ్ బాగా మరగపెట్టాలి. తర్వాత దీంట్లోకి తులసి ఆకులు అప్పుడే పెరుక్కొనొచ్చాను కదా! అండ్ ఇంకొకటి చెప్తాను. ఈ తులసి అండ్ మనం పూజ చేసుకునే తులసి అమ్మ డిఫరెంట్ నాకు. కొంచెం అంటే ఒక తులసి మొక్కని నేను సెపరేట్‌గా పెంచుకున్నాను. బికాజ్ తినడానికి ఇలా చేసుకోవడానికి. దీంట్లోకి కొంచెం ఫ్రెష్ రోజ్ పెటల్స్ వేసుకున్నాను. సో, ఇవన్నీ వేసి బాగా మరగబెట్టాలి. టీ స్మెల్ అయితే ఎంత మంచిగా వస్తుందో. అండ్ మాకైతే ఎక్కువ టీ తాగే అలవాటు లేదు. బట్ ఎప్పుడైనా ఇలా వర్షం పడినప్పుడు మాత్రమే, చెప్పాను కదా! ఇయర్లీ కౌంటబుల్ టైమ్స్ మాత్రమే చేసుకుంటాం. అండ్ ఈరోజు ఎందుకో బెల్లం వద్దు షుగర్ వేసుకుందాం అనిపించి షుగర్ వేసుకొని బాగా మరగబెట్టానన్నమాట. నిజంగా చెప్పాలంటే నాకిప్పుడు ఇలా వాయిస్ ఓవర్ చెప్తుంటే ఆ ఫ్లేవర్ మళ్ళీ నాకు రీకాల్ అవుతుంది. అంత మంచిగా వచ్చింది. తప్పకుండా ఈ టీ ఒక్కసారి ట్రై చేసి చూడండి. చాలా అంటే చాలా మంచిగా ఉంటుంది. అండ్ ఎవరైనా టీ లవర్స్ ఉంటే వాళ్ళకి బెస్ట్ టీ అనే చెప్పొచ్చు. సో, దీన్నైతే స్ట్రెయిన్ చేసేసుకొని నా దగ్గర ఇలా చిన్న మడ్ పాట్స్ ఉంటాయి అండ్ టీ కప్స్ లాగా. సో, ఔట్‌లోకి వేసుకుంటున్నా. టీ తాగడానికి ఇవి కొనుక్కొనొచ్చానన్నమాట. సో, ఒక తాగేది ఎప్పుడో ఒకసారి కదా! సో, ఆ వైబ్ ఎంజాయ్ చేద్దాం అన్నట్టుగా ఇలా చేశాను. సో, ఇంకొకటేంటంటే నేను కాఫీ, బ్లాక్ కాఫీ ఒక్కదాన్నైనా తాగుతాను గానీ, నాకు కాఫీ ఆర్ టీ తాగాలంటే ఇలా మిల్క్ వేసుకొని చేసుకొని అథెంటిక్‌లా తాగాలంటే డెఫినిట్‌గా నాకు మా ఆయన కంపెనీ ఉండాలి. సో, ఆల్‌వేస్ నాకు ఆ కంపెనీ ఇస్తారు మా ఆయన ఎప్పుడైనా నాకు టీ తాగాలనిపించినప్పుడు. సో, ఇలా మేమిద్దరం కూర్చొని ఎంజాయ్ చేస్తున్నాం. అండ్ ఈ వీడియో నా ప్లాన్స్ అండ్ టీ గురించి మాత్రమే ఉంది. మేబీ అంత బోర్ కొట్టించలేదనుకుంటా. సో, మీకిష్టమైతే ఒక లైక్ చేసి ఛానెల్‌కి సబ్స్క్రైబ్ అవ్వండి ఇలాంటి మంచి వీడియోస్ కోసం. థాంక్ యూ సో మచ్ ఫర్ వాచింగ్. మరొక మంచి వీడియోతో మీ ముందుకొస్తాను. బాయ్.